นะ ก็ขอเจริญพรนะ นะ ญาติโยมสาธุชนทุกคนท่าน นั่งตามสบายโยมนะ นั่งในท่าที่เป็นสุข ก็คงจะใช้เวลาพอสมควรเนาะ นะ ขั้นต่ำก็ประมาณ 30 นาทีนะ เพื่อที่จะถ่ายทอดธรรมะ ถ่ายทอดแนวทางของการปฏิบัตินะ สำหรับผู้ที่ต้องการพ้นทุกข์นะ ผู้ที่เห็นทุกข์แล้วเนี่ยต้องการที่จะพ้นทุกข์นะ พูดอีกอย่างหนึ่งก็คือการปฏิบัตินะ ในหลักคำสอนของพระพุทธเจ้านั่นแหละ ซึ่งหลักคำสอนของพระพุทธเจ้าเนี่ยมีจุดมุ่งหมายอย่างเดียว เฮ็ดจั่งใดเฮาจะเห็นแจ้งตามความเป็นจริง ในกองของสังขารเนี่ย ผู้ที่เห็นแล้วเนี่ยก็จะน้อมมาในการปฏิบัติ ผู้ที่ยังบ่เห็นเนี่ยนะ ก็จะบ่มีการปฏิบัติอีหยังนะ การปฏิบัติเนี่ยมันมีผลจั่งใดนะ ผู้ที่ปฏิบัติเนี่ยยิ่งปฏิบัติถูก ย่อมนำมาซึ่งความสุข สุขที่เกิดจากการละกิเลสนะ สุขที่เกิดจากการปล่อยวาง สุขที่เกิดจากการเบื่อหน่ายในสังขารเนี่ยนะ เหมือนกับเฮานี่แหละ ถ้าเฮามาเห็นทุกข์ มากำหนดดูทุกข์ในอริยสัจเป็นเนี่ยนะ โยมจะอยากปฏิบัติ เพราะมองเห็นสิ่งใดสิ่งใดก็นำมาซึ่งทุกข์ทั้งนั้น แต่ด้วยอำนาจของความบ่เห็น ด้วยอำนาจของความลุ่มหลง หรือด้วยความบ่ใส่ใจนะ ด้วยความบ่ใส่ใจ เฮาก็บ่มีการปฏิบัติ เพราะว่าหยัง เพราะว่าจิตของเฮาเนี่ย มันบ่ได้ตื่นนะ เบื้องต้นนะ ต้องกระตุ้นจิตให้ตื่นซะก่อน กระตุ้นจิตให้ตื่นด้วยศรัทธาซะก่อน มองเห็นความจริงที่จะเกิดขึ้นในอนาคต ในกับชีวิตของตัวเองให้ออก ถ้ามื้อใดโยมเห็นความจริงที่จะเกิดขึ้นกับร่างกายเนี่ย มื้อนั้นแหละ โยมจะหาแนวทางที่จะรับมือกับสิ่งที่มันจะเกิดขึ้น บ่ว่าจะเป็นความแก่ บ่ว่าจะเป็นความเจ็บ บ่ว่าจะเป็นความตาย บ่ว่าจะเป็นความพลัดพราก หรือว่าบ่ว่าจะเป็นเรื่องของกรรม เมื่อเฮาน้อมเอาสิ่งเหล่านี้เข้ามาใส่ตัวเฮา เฮาย่อมแสวงหาวิธีการที่จะรับมือกับความแก่ ความเจ็บ ความตาย ความพลัดพราก เรื่องของกรรมนะ มันจะน้อมมาในการปฏิบัติทันทีเลยนะ เฮาจะเข้าใจทันทีว่าเป็นหยังครูบาอาจารย์ เพิ่นจึงเน้นการฝึกจิต เน้นการภาวนา เพื่อที่จะทำให้จิตเนี่ยหลุดพ้นไปได้ คนที่ยังบ่ตื่นเนี่ย เขาจะบ่ปฏิบัติอิหยัง เขาจะปล่อยให้ชีวิตของเขาเนี่ยดำเนินไปในโลกมนุษย์เนี่ยแบบว่างๆ เช่น หมกมุ่นอยู่ในกาม หมกมุ่นอยู่ในอารมณ์ หมกมุ่นในสิ่งที่ตัวเองคิดว่าจะได้ จะดี จะมี จะเป็นบนโลกนี้ แต่เขาจะบ่ยอมทุ่มเทชีวิตที่เหลือของเขาเนี่ย เพื่อจะยกจิตของตัวเองเนี่ยให้ขึ้นสู่ที่สูง เช่น เฮ็ดจั่งใดเฮาจะพ้นจากปากประตูอบายภูมิ เขาจะบ่คิดว่าตัวเองจะตกนรกนะ คนส่วนมากเกือบ 80-90 เปอร์เซ็นต์เนี่ย บ่ได้คิดว่าตัวเองจะตกนรก คิดว่าตัวเองเนี่ยพ้นเมืองนรกไปแล้ว แต่ในความเป็นจริงเนี่ยมันอยู่ปลายเหวแล้ว ปลายอันนั้นแล้ว ด้วยความประมาทของเฮานะ เพราะฉะนั้นแล้วเนี่ย เฮ็ดจั่งใดมันจะปิดประตูนรกได้ เบื้องต้นเลย มันจะน้อมมาในการปฏิบัตินะ การปฏิบัติเนี่ย โยมอย่าไปคิดว่ามันเป็นเรื่องของนักบวช เป็นเรื่องของการบวชเป็นพระ เป็นเรื่องของการบวชเป็นชี หรือว่าเป็นเรื่องของคนที่เขามีเวลา แต่มันขึ้นอยู่กับความเข้าใจของเฮาต่างหาก อยู่ไสก็ปฏิบัติได้ ถ้าโยมเข้าใจในธรรม เข้าใจในแก่นแท้ เข้าใจในหลักคำสอนพระเจ้าอย่างมั่นคงแล้วเนี่ย โยมสิบ่สงสัยว่าการปฏิบัติจริงๆ เนี่ย มันก็คือการดูตนเอง แล้วยอมรับความจริงบ่ว่าสิ่งที่มันปรากฏเนี่ย บ่ว่าจะเป็นรูปนามขันธ์ห้าเนี่ย สิ่งเหล่านี้บ่แม่นตัวตน สิ่งเหล่านี้บ่แม่นของเราตั้งแต่ตอนต้น คนใดที่ฝึกขยันมองดูตนเองนะ ขอย้ำคำว่าขยันมองดูตนเอง แล้วแยกสมมุติกับวิมุตติออกจากกันได้ คนนั้นจะใกล้เข้าเรื่องนิพพานไปเรื่อยๆ เหมือนกับคนที่เขาบรรลุเป็นพระโสดาบันเนี่ย เขาเริ่มต้นด้วยการดูตัวเองทั้งนั้น โดยอาศัยคำว่าสติ สติมันแปลว่าการระลึกรู้ เบิ่งเจ้าของ ดูตนเอง เมื่อดูตนเองแล้วเริ่มแยกตนเองออกจากสมมุติ เมื่อแยกตนเองออกจากสมมุติว่า ก็จะเห็นเลยว่าสิ่งที่มันปรากฏ บ่ว่าจะเป็นรูป เป็นความรู้สึก เป็นอดีต เป็นสัญญาความจำ เป็นสังขาร สิ่งปรุงแต่ง หรือแม้กระทั่งเป็นวิญญาณ เขาจะเริ่มมองว่าสิ่งเหล่านี้บ่แม่นตัวตน เมื่อก่อนเนี่ยเขาหลงเชื่อความคิด เขาหลงเชื่อความรู้สึก เขาหลงเชื่อความจำในสิ่งที่มันผ่านมาว่าเป็นตัวตนของเขา แต่เมื่อเขาได้ฟังได้คำอธิบายจากครูบาอาจารย์ แล้วเขาเริ่มเพ่งดูตนเอง เมื่อเขาเพ่งดูตนเองไปเรื่อยๆ เขาจึงเกิดการแยกระหว่างสิ่งที่สมมุติกับสิ่งที่บ่ถูกสมมุตินี่มันเป็นจั่งใด สิ่งที่เรียกว่าวิมุตติคือหลุดพ้นไปแล้ว กับสิ่งที่เรียกว่าสมมุติ ถ้าคนใดที่ยังหลงสมมุติว่าเป็นนั่นเป็นนี่ โดยอาศัยการปรุงแต่ง โดยอาศัยคำที่เรียกว่าบัญญัติขึ้นมา มันก็จะมาติดอยู่ ยึดอยู่กับคำว่าสิ่งที่ปรุงแต่งขึ้นมา ไอ้ตรงนี้แหละ มันจึงก่อให้เกิดการปฏิบัติธรรม ปฏิบัติธรรมเพื่อจะให้รู้นะ ต่อให้เจ้าไปใส่ชุดขาวแล้วเจ้าบ่เข้าใจเรื่องนี้ ต่อให้เจ้ามาสมาทานศีลกับพระ ต่อให้บวชเป็นพระ บวชเป็นชีก็ตามนะ ถ้าบ่เข้าใจในเรื่องของสมมุติว่าสิ่งที่พระเจ้าสอนจริงๆ นะ คือต้องการให้เฮาเข้าใจเรื่องหยัง โยมจะบ่มีทางที่จะพ้นทุกข์ไปได้เลย เขาเรียกว่าหยัง สัมมาทิฏฐิบ่เกิด สัมมาทิฏฐิมันแปลว่าหยัง แปลว่าความเห็นถูก ถ้าเฮายังบ่เห็นทุกข์ บ่เห็นเหตุให้เกิดทุกข์ บ่เห็นหนทางดับทุกข์นะ อันนี้เขาเรียกว่าสัมมาทิฏฐิยังบ่ได้ เมื่อสัมมาทิฏฐิมันยังบ่ได้ปุ๊บ บัดนี้มันสิปฏิบัติได้จั่งใด เพราะเฮาบ่รู้ว่าสาเหตุจริงๆ แล้วก็คือตัวตนที่มันมีอุปาทานขันธ์นี่แหละ มันคือตัวทุกข์นะ ไอ้ตัวนี้นะ นั่งภาวนานี่ก็ต้องการให้เห็นตัวอุปาทานขันธ์ ตัวไปยึดมั่น ตัวลุ่มหลงในรูป ในเสียง ในกลิ่น ในรส ในสัมผัส โผฏฐัพพะ ธรรมารมณ์ต่างๆ ที่ไปคิดว่าเป็นตัวตนนะ รูปก็ดี เวทนาก็ดี สัญญาก็ดี สังขารก็ดี วิญญาณก็ดี เพิ่นบ่ให้หลงว่าเป็นตัวตน ทำได้บ่ล่ะ การที่จะทำได้มันยากบ่ มันบ่ได้เกี่ยวกับว่าอยู่บ้านหรืออยู่วัด ทำงานแบบใด มันบ่ได้เกี่ยวกัน มันเกี่ยวกับว่าคุณให้ความสำคัญกับการทำความเข้าใจในลักษณะนี้มากเพียงใด ถ้านักบวชเพิ่นนั่งภาวนา เพิ่นเดินภาวนา เพิ่นให้ความสำคัญในการระลึกรู้ดูตนเองนะ เพิ่นกำหนดดูสิ่งที่มันปรากฏ แล้วเพิ่นบ่มีคำอธิบายมัน เพิ่นใช้คำว่าอนัตตา ว่างเปล่าจากความหมายแห่งการเป็น ลองนึกภาพดูนะ เพิ่นเดินก็ดี เพิ่นนั่งก็ดี ลืมตาก็ดี หลับตาก็ดี เพิ่นบ่ให้ความหมายของให้มันเป็นหยัง เพิ่นใช้คำว่าอนัตตานะ เดินภาวนาบ่มีเราเดิน นั่งภาวนาบ่มีเรานั่ง คิด จิตปรุงแต่งขึ้นมา บ่แม่นเราในคิดนะ บ่มีคำว่าเป็นนั่นเป็นตัวเป็นตนขึ้นมา ลองนึกภาพดูสิ ในแต่ละวันจิตมันจะว่างขนาดใด คนที่ปฏิบัติเข้าใจในการภาวนาเนี่ย เขาลองเฮ็ดดู เฮ็ดแบบง่ายๆ นะ เหมือนกับหลวงพ่อเพิ่นสอนน่ะ มันเป็นตัวเดียวกันนะ กับอนัตตาเนี่ย หลวงพ่อว่าอย่ามีเรื่องกับสิ่งที่มันปรากฏ คำว่าอย่ามีเรื่องก็คือว่าอย่าไปปรุงแต่ง อย่าไปยัดเยียดความเป็นให้เขา เฮานั่งเฉยๆ นี่แหละ เมื่อนั่งเฉยๆ ปฏิบัติเฉยๆ ผลที่เกิดจากการปฏิบัติก็คือการเข้าไปรู้สิ่งที่มันปรากฏ แล้วเฮาบ่มีคำอธิบาย เนี่ย เมื่อเฮาไปนั่งเฉยๆ นี่แหละ คนที่ปฏิบัติไปมันจะมีตัววิจิกิจฉาลังเลสงสัย มีตัวมีตนขึ้นมาว่า ถ้าปฏิบัติแล้วบ่มีคนได้คนเสีย จะปฏิบัติเพื่อหยัง นี่ คนที่สัมมาทิฏฐิบ่ได้ สัมมาทิฏฐิบ่เกิดนี่ เขาก็คิดว่า ยิ่งปฏิบัติเนี่ยจะต้องมีคนได้ ได้สวรรค์ ได้นรก ได้สมาธิ ได้นั่นนี่ แต่ผู้ที่เข้าใจแล้ว ปฏิบัติเพื่อบ่มีผู้ใดได้อีหยัง เพื่อให้จิตเนี่ยมันละสังขาร ละอุปาทานขันธ์ที่จะบ่มีคนได้ จุดมุ่งหมายคือตรงนี้ บ่แม่นจุดมุ่งหมายเพื่อจะเอาความสงบ บ่ได้แม่นจุดมุ่งหมายเพื่อจะเอาสิ่งศักดิ์สิทธิ์ อิทธิฤทธิ์ปาฏิหาริย์อีหยัง แต่เฮาปฏิบัติเพื่อจะแยกตัวตนของเฮาเนี่ย ให้มันออกจากสิ่งที่เรียกว่าสมมุติ ปฏิบัติเพื่อให้เห็นตรงนี้ เมื่อเฮาแยกตรงนี้แล้ว เมื่อความแก่ ความเจ็บ ความตาย เกิดขึ้นกับร่างกายเนี่ย เฮาก็จะบ่มีการอาลัยอาวรณ์กับมัน เพราะเฮาทิ้งไปแล้ว เฮาข้ามไปแล้วว่า เออ มันเป็นแค่ของยืมเขามา ร่างกายเนี่ย สักวันหนึ่งก็ต้องทิ้ง โยมปฏิบัติหรือยัง ถ้าโยมยังบ่ปฏิบัติ อาจารย์ถามกลับว่า สิ่งใดล่ะที่มันเป็นตัวเหนี่ยวรั้งโยมไว้ สิ่งใดล่ะมันเป็นตัวบดบังโยมไว้ เฮ็ดให้โยมมองบ่เห็นการปฏิบัติในลักษณะนี้ ทบทวนดูตัวเอง หนึ่งน่ะ เรื่องของกาม เรื่องของความผูกพัน ผูกพันในเรื่องของลูก ของผัว ของเมีย เรื่องการงาน เรื่องอารมณ์ต่างๆ ไอ้สิ่งเหล่านี้แหละมันบดมันบังบ่ให้โยมเข้ามาค้นพบสัจธรรมความจริง พระพุทธเจ้าท่านใช้คำว่าโมหะ โมหะคือความหลง ยิ่งหลงมาก ยิ่งยึดมาก ยิ่งยึดมาก ยิ่งบ่อยากจากไปมาก ดูเอา คนใดที่มาเข็นมาพิจารณาหลักความจริงตัวนี้นะ ย่อมบ่อยากได้หยัง แม้กระทั่งชีวิตนี่ก็มองว่ามันเป็นภาระอันหนัก แต่คันสำหรับคนที่มองบ่เห็นเนี่ย เขาก็ออกหูซ้ายทะลุหูขวานะ เพราะเขามองบ่เห็นความตายใกล้เข้ามา แล้วเขาก็บ่ได้คิดว่าเขาตายไปแล้ว เขาจะต้องตกสู่อบายภูมิ เหมือนที่อาจารย์พูดน่ะ นะ คนส่วนมากเป็นแบบนั้น เพราะว่าหยัง เพราะมันมองบ่เห็นนะ แต่ถ้าเกิดว่าคันเฮามองเห็นล่ะ มองเห็นทุกข์ที่เกิดจากร่างกายเนี่ย เห็นบ่นี่ ร่างกายมันเหมือนเดิมบ่ มันแก่ มันผุ มันพังไปนะ มื้อนี้ยังบ่เจ็บบ่ป่วย แล้ววันข้างหน้าล่ะ ร่างกายเนี่ยมันจะมีโรคอิหยังเกิดขึ้น เฮาก็ยังบ่รู้เลย เมื่อเฮาบ่รู้ เฮาบ่ควรประมาท ในขณะที่ร่างกายยังพอปฏิบัติได้ ในขณะที่ร่างกายยังพอทนได้ เฮาควรน้อมเข้ามาใส่ตัวนิดหนึ่ง น้อมเข้ามาใส่ตัว น้อมเข้ามาเพ่ง มาพิจารณา มันก็บ่ได้เสียหายหยังดอกนะ น้อมเข้ามาเพื่อหยัง ผลประโยชน์ที่เกิดจากการน้อมเข้ามาเนี่ย โยมยกตัวอย่างง่ายๆนะ เพียงแค่โยมฝึกนั่งสมาธิ แล้วโยมปฏิบัติตามคำสอนพระพุทธเจ้า สิ่งที่มันปรากฏ โยมจะเป็นพยานเลยว่า โยมเห็นอิหยัง โยมได้อิหยัง ความสุขที่เกิดจากการนั่งเฉยๆนี่แหละ ความสุขที่เกิดจากการปล่อยวางเนี่ย มันเป็นความสุขแบบใด บ่ต้องให้ผู้ใดมายืนยัน บ่ต้องให้ผู้ใดมาเป็นพยาน แต่ความจริงนั้นมันจะปรากฏขึ้นกับจิตของเฮาในขณะนั้นทันทีเลย นั่นน่ะ ปล่อยไว้เท่าใด บ่สนใจลูกในขณะที่นั่งสมาธินะ บ่สนใจผัว บ่สนใจการงาน มีอารมณ์อยู่กับสติ เอาสติแปลว่าการระลึกรู้เป็นอารมณ์ เป็นพื้นฐาน เป็นกรรมฐาน ความสุขก็เกิดขึ้นในขณะนั้น ความสุขที่เกิดจากการละวิตก ละวิจาร เกิดปีติ มีความสุขนะ สติเด่นขึ้น เด่นขึ้น สมาธิจิตตั้งมั่นเกิดขึ้นมา สมาธิอาจารย์อธิบายอยู่เสมอว่ามันบ่ได้แปลว่าการนั่งหลับตา สมาธิมันหมายถึงการแปลว่าจิตที่มันตั้งมั่น มันตั้งมั่นที่เกิดจากการเข้าไปรู้ไปเห็น บ่ว่าจะเป็นเห็นรูป เห็นความรู้สึก เห็นสัญญา เห็นสังขารต่างๆ มันเข้าไปเห็นสิ่งเหล่านี้แล้ว แต่มันบ่หวั่นไหวกับสิ่งเหล่านี้ มันเด่นอยู่ เมื่อสติมันตั้งมั่นขึ้นมาจนกลายเป็นสมาธิ สุดท้ายมันจะอุเบกขาวางเฉยต่อปรากฏการณ์อันนั้น มันเข้าไปรู้อยู่เห็นอยู่ แต่มันสิบ่มีเรื่องกับสิ่งที่มันปรากฏ ไอ้ตรงนี้แหละที่พระเดชพระคุณหลวงพ่อวีระเพิ่นพยายามอธิบายให้เฮาเข้าใจว่า อย่าไปมีเรื่อง จิตเห็นหยังก็สักแต่ว่าเห็นนะ ปฏิบัติไป เมื่อปฏิบัติไป เห็นการตั้งอยู่ เห็นการเสื่อมไปของสมาธิ สมาธิก็เป็นของบ่เที่ยง เป็นอนิจจัง เห็นร่างกายที่นั่งไปสักพัก มันถูกบีบคั้นขึ้นมา เห็นบ่ มันปวด มันเจ็บหลังปวดแอว อาจารย์เคยบอกแล้วว่าจิตของคนเฮาเนี่ย มันเปรียบเสมือนเครื่องบรรจุ บางคนเนี่ยปฏิบัติธรรมเนี่ยนั่งแรกๆ มันมีความสุข นั่งไปสักพักจิตเป็นสมาธิ ผ่านไปชั่วโมงหนึ่งจิตมันเริ่มถอน ถอนเพราะหยัง ถอนเพราะความเป็นอนิจจัง ถอนเพราะหยัง ถอนเพราะมันถูกบีบคั้น อนิจจังเกิดขึ้น ทุกขังเกิดตามมาในร่างกาย สุดท้ายเป็นอนัตตา อนัตตาที่เกิดขึ้นกับร่างกายคือบ่ได้เกี่ยวกับว่าเฮาอยากบ่อยาก แต่ร่างกายมันแสดงธรรมะว่ามันรับได้แค่นี้ เหมือนกับเฮาไปฟังเทศน์ครูบาอาจารย์ พระเดชพระคุณหลวงพ่อ เอายกตัวอย่างง่ายๆ เหมือนกับหลวงพ่อเนี่ย เทศน์ 2 ชั่วโมง แต่โยมสามารถฟังธรรมะของหลวงพ่อได้แค่ชั่วโมงกว่าๆ จิตของโยมถอนแล้ว ถอนนะ สังเกตดูดีๆนะ จิตมันเริ่มบ่สนใจในธรรม มันเริ่มสนใจในอย่างอื่นละนะ เพราะหยัง เพราะว่าอินทรีย์นะ อินทรีย์มันยังบ่แก่ ความเป็นใหญ่ยังบ่แก่ อินทรีย์ห้า พละห้า ได้แก่หยัง ศรัทธา ศรัทธายังบ่มาก ศรัทธา วิริยะ คือความภาคเพียร สตินะ สติก็คือการระลึกรู้ สมาธิหมายถึงจิตตั้งมั่น แล้วก็ปัญญา มันยังบ่มาก ศรัทธามันได้แค่ชั่วโมงหนึ่ง มันอยากไปทำสิ่งอื่นแล้ว พ่ายแพ้แล้ว เห็นบ่ แต่เมื่อใดศรัทธามันมากล่ะบัดนี้ เมื่อใดที่ศรัทธามันมาก กำลังมันมากตาม ฟังเทศน์ 2 ชั่วโมงเนี่ยแป๊บเดียวเท่านั้น พอจิตมันเพลินไปในธรรม เพลินไปในความจริงที่ครูบาอาจารย์เพิ่นกำลังพูด กำลังอธิบายเนี่ย แล้วพอมันเห็นความจริงที่เกิดจากการปฏิบัติ จิตนะที่ผ่านการปฏิบัติ บวกกับครูบาอาจารย์เพิ่นอธิบายถูกทางเนี่ย จิตมันมีพลังนะ มันพยักหน้านะ เออ จริง จริง หลวงพ่อจริงอีหลี จิตเป็นแบบนี้อีหลี ยิ่งปฏิบัติยิ่งสุข ยิ่งปล่อยยิ่งวาง จิตยิ่งมีความสุข จิตบ่นี่บ่แม่นตัวตนนะ เออ บ่ถูกหลอก บ่สงสัยในคำสอนครูบาอาจารย์ เพราะหยัง เพราะว่ามันไปเห็นความจริงที่เกิดจากการปฏิบัติ ยิ่งพูดยิ่งปฏิบัติ ยิ่งเห็นยิ่งถูก เมื่อถูกแล้วบ่สงสัย ครูบาอาจารย์เทศน์เรื่องเดียว เทศน์เรื่องว่ารูปนามขันธ์ห้าบ่แม่นตัวตน ยกเรื่องนั้น ยกเรื่องนี้มาเว้า เพื่อต้องการอธิบายให้เห็นความจริง สิ่งที่มันปรากฏในร่างกายนี้ นะ จะเว้าเรื่องใด ก็สุดท้ายมันก็น้อมเข้ามาในบอกว่า รูปนามบ่แม่นตัวตน อ้าว นะ เพราะว่าหยัง เพราะว่ามันเป็นหนทางที่จะเฮ็ดให้เฮาเนี่ย หลุดพ้นจากวัฏสงสารนี้ มันบ่มีทางอื่นเด้โยม จะไปเว้าเรื่องนรก จะไปเว้าเรื่องสวรรค์ เรื่องพรหม เรื่องนั้นเรื่องนี้ สุดท้ายมันก็นำมาซึ่งการเกิด แต่ถ้าเกิดเว้าเรื่องของความบ่แม่นตัวตน มันจบ เพราะมันเป็นที่สุดของการเวียนว่ายตายเกิด ก็คือว่า ถ้าตราบใดที่เฮาเห็นว่ารูปนามขันธ์ห้าเนี่ย บ่แม่นตัวตน บ่ยึดมั่นถือมั่นในรูปนามขันธ์ห้า ตรงนั้นล่ะเป็นพระนิพพานอยู่ตรงนั้น นะ นิพพานก็คือการปล่อย การวาง การละสิ่งเหล่านี้ นะ การบ่มีตัวตนขึ้นมา จิตว่าง หลวงพ่อใช้คำว่าจิตว่าง ฝึกหรือยัง ถ้าคนยังบ่ฝึกเนี่ย นะ เห็นหยังมันก็เสพไปเบิด เห็นลูกมันก็เสพลูก เห็นหลานมันก็เสพหลาน เอาความคิด เอาความรู้สึกไปฝากไว้กับคนอื่นเขา นะ เพราะมันมองบ่เห็นตัวเอง มันบ่ได้ดูตนเอง ถ้าเมื่อใดโยมมาดูตนเอง โยมจะสงสารตนเองมากๆเลย นะ สงสารตนเองจั่งใด เอ้า โอ้ย เกิดมาชาตินี้แล้ว ได้เจอสิ่งที่มีค่าที่สุดก็คือพระรัตนตรัย ยิ่งฟังพุทธประวัติของพระพุทธเจ้า นะ กว่าจะบำเพ็ญบารมีมา เพื่อจะสะสม เพื่อจะมาตรัสรู้เป็นองค์สมเด็จพระสัมมาสัมพุทธเจ้า ต้องใช้เวลานานขนาดไหน นะ ทรงต่อสู้กับ นะ กิเลสทั้งภายนอกภายใน ทรงสละราชสมบัติ เสด็จออกบวช ทรงบำเพ็ญเพียรทุกกิริยาอยู่ตั้ง 6 ปี นะ กว่าจะได้คำสอนที่เฮ็ดให้สัตว์โลกเนี่ย พ้นจากทุกข์มาได้ ดูเอา แล้วเพียงแค่เฮาเนี่ย มีคนเอาของดีมาหยิบมายื่นให้แล้วเนี่ย เป็นหยังคือบ่รับ แม้กระทั่งศีล ศีลนำมาซึ่งความสุข ศีลนำมาซึ่งโภคทรัพย์ ศีลนำมาซึ่งพระนิพพานเนี่ย คนเขาบอกเรื่องดีให้ เป็นหยังเฮาคือบ่รักษา มันหนาขนาดใด เบิ่งเอาโลด อารมณ์ในจิตใจนะ มันร้ายกาจขนาดใด ย้อนเชื่อจิตดวงเดียว ย้อนหลงมันดวงเดียว มันนำเฮาไปเวียนว่ายตายเกิดกี่ภพกี่ชาติ เกิดมาชาตินี้มันหลอกให้โยมสร้างลูกสร้างผัวสร้างเมียขึ้นมา ยังบ่เข็ดอีกหรือ นั่นน่ะ เอาปานใด เอา ย้อนเชื่อมันบัดนี้ นะ โยมลองเบิ่งเอาเนี่ย นะ มันหลอกให้โยมสร้างครอบครัวขึ้นมาว่า โอ้ย เนี่ย ถ้าคุณมีสามีคุณจะมีความสุข มันสุขจริงบ่ หรือ มีสามีแล้วสามีไปมีเมียใหม่ ไปมีเมียน้อย ทิ้งตัวเองไป มันสุขจริงบ่ ดูเอาคนที่เกิดจากความหลงในความคิดของตนเอง อันนี้นะ มันบ่ได้ถืกแต่เฮานะ มันถืกหลายครอบครัวในประเทศไทยนะ ต้องเลิกลากัน ต้องทะเลาะกัน ก็ย้อนจิตที่มันมีโมหะ มันมีความลุ่มหลงนี่แหละ ย้อนมันบ่ได้ปฏิบัติธรรม ถึงขนาดนั้นก็ถืกหลอกซ้ำซากอีกนะ คนเฮานะ อาจารย์บ่อยากเว้าหลาย นะ ถืกหลอก หลอกแล้วหลอกอีก ตั๋วแล้วตั๋วอีก นะ มันบ่ได้หลาบเด้ นี่แหละอาจารย์ถึงบอกว่าเนี่ย ยามใดจะตื่นขึ้นมาได้สักทีหนึ่ง อย่าไปเชื่อมันหลาย จิตดวงนี้นั่นนะ อย่าไปหลงมันหลาย นะ เริ่มต้นด้วยการมองตนเอง มองทางที่จะไปเกิด ไปที่จะเฮ็ดจั่งใดมันสิพ้นจากทุกข์เนี่ย นะ ต่อให้เกิดเป็นหยังก็บ่อยากเกิดนะ ไปเกิดเป็นเทวดาก็ต้องกลับลงมาเกิดในโลกมนุษย์อีก ต้องมาชดใช้กรรมอีก ไปเกิดเป็นพรหมก็ต้องกลับลงมาเกิดอีก มีทางเดียวที่จะบ่ต้องกลับมาเกิดก็คือเข้านิพพาน แล้วทางนิพพานน่ะ พุทธเจ้าก็วางไว้ให้แล้ว นะ คันผู้ใดบ่รู้จักทาง บ่รู้จักคำอธิบายว่า โอ้ย มันเป็นจั่งใด มันมีจั่งใดทางเนี่ย ทางท่านเรียกว่ามรรค มรรคเนี่ยมันแปลว่าทาง มันประกอบไปด้วยองค์แปด เริ่มต้นกับสัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ นี่แปดอย่างเนี่ย ถ้ายังบ่เข้าใจมันก็ย่นย่อในการใช้ชีวิตประจำวันของเรา คือศีล สมาธิ ปัญญานั่นเอง นั่นล่ะคือทางที่พระเจ้าวางไว้ให้ เมื่อรู้จักทางแล้วก็ปฏิบัติ ปฏิบัติเนี่ยมันมีครูบาอาจารย์แต่ละสำนัก เพิ่นสอนการปฏิบัติอยู่ ถ้ายังบ่ได้กรรมฐาน เอาเข้ามา เขามาหาครูบาอาจารย์ บอกกรรมฐานให้แล้วนะ เมื่อบอกกรรมฐานให้แล้วว่า กรรมฐานควรปฏิบัติแบบนี้ แบบนี้ อ้าว เมื่อรู้กรรมฐานแล้ว ไป กุฏิมีนะ อาหารมีให้กินแล้ว สถานที่สัปปายะ เงียบสงัดแล้ว ปฏิบัติเอาเอง บ่ต้องไปเริ่มต้นเป็นตุ๊กตุ้นตุ๊กตาด้วยให้ครูบาอาจารย์พาเฮ็ดดอกนะ โยมบ่แม่นเด็กน้อยปานนั้น หรือโยมยังบ่ใหญ่บ่ เป็นเฒ่าทารกบ่ จะต้องพาจูงแขนย่างบ่ อาจารย์ คันแม่นเว้าหลอนๆ เนาะ ย่างคือต่อกันก้นกันคือจั่งเป็ดนี่ล่ะ โอ้ อาจารย์เห็นนะ อาจารย์ มันก็คือจั่งสอนเด็กน้อยหัดย่างใหม่เนาะ ย่างต่อก้นกันคือจั่งเป็ดนี่ล่ะ ย่างจั่งซี้เด้อ เอามือวางไว้จั่งซี้เด้อ ซ้ายย่างขวาย่างก็ให้มีสติ ย่างสำรวม ตาก็เพ่งเล็งที่ต่ำ ย่างก้าวขาก็ย่างนะ นั่นน่ะ อันนั้นมันบ่รู้ สมาธิคือกัน ต้องให้พระเพิ่นพามานั่งนะ พระเพิ่นก็นั่งจั่งซี้ล่ะ นั่งตัวตรง นั่งแล้วเพิ่นก็กำหนดจิตแบบนี้นะ นี่ คันพระบ่พากำหนดจิต โยมก็เฮ็ดบ่เป็นหรือนะ มันยากขนาดนั้นเลยหรือนะ อาจารย์ไปฟังครูบาอาจารย์สมัยยุคเก่าๆ เนี่ย เพิ่นสอนกรรมฐานให้ เพิ่นบอกไป ไปได้แล้ว เพิ่นบ่ได้ให้โยมมานั่งต่อหน้าเพิ่นเด้ อ้าว นั่งแล้ว เพิ่นสอนว่า อ้าว รู้กรรมฐานยัง รู้แล้ว เอา รู้แล้วไปปฏิบัติ ปฏิบัติได้จั่งใด เฮ็ดจั่งใด เอามาเล่าให้เพิ่นฟัง ตอนเย็นตก ตอนเย็นมาเพิ่นก็สอบอารมณ์ สอบกรรมฐานว่า มันถูกทางบ่นี่ มันหลงทางบ่นี่ เพิ่นสอนให้ดูจิต บางคนก็ไปเพ่งจิตนะ ผิดแล้วเด้อนั่นนะ ดูกับเพ่งนี่มันต่างกันเด้ เข้าใจบ่ ดูนี่ก็คือว่าการปล่อยให้จิตมันเป็นธรรมชาติ เกิดขึ้นตั้งอยู่ เขาคิดเรื่องนั่นเรื่องนี้ เห็นจิตมันทำงานแบบนั่นแบบนี้ อันนี้เขาเรียกว่าดู เพ่งล่ะบัดนี้ ไปจ้องเขา ไปสะกดเขา ให้เขาอยู่กับอารมณ์อย่างใดอย่าง ไปเพ่งไปจ้องจนจิตมันสงบ จนจิตมันละเอียด เห็นต่างๆ ขึ้นมา แล้วก็มาบอกว่าตัวเองดูจิต ครูบาอาจารย์เพิ่นก็บอกว่ามันบ่ถูก ไปแก้ใหม่ ดูแล้วจะบอกว่าให้เราเป็นคนดู อย่าไปแทรกแซงเขา จิตเป็นอนัตตา เพิ่นสอนคำว่าอนัตตาแทรกเข้าไปในการภาวนานั้น เห็นบ่ นี่มันมีประโยชน์ของครูบาอาจารย์ เพิ่นเป็นแบบนี้ ส่วนการต่อสู้กับกิเลสล้มลุกคลุกคลาน มันเป็นหน้าที่ของเฮา หน้าที่ของเฮาที่เริ่มต้นด้วยการทำกรรมฐานขึ้นมา นั่งแรกๆ อาจจะได้ครึ่งชั่วโมงหรือชั่วโมงหนึ่ง จิตมันถอน อ้าว จิตมันถอนก็ถอนไป เห็นแล้วจิตมันเป็นอนิจจัง เริ่มต้นใหม่ ล้มลุกคลุกคลาน ตั้งแล้วล้ม ตั้งแล้วล้ม ตั้งจนกว่าจิตมันจะเห็นความจริงที่เกิดขึ้น นี่ เขาเรียกว่าความภาคเพียร ภาคเพียรขยันหมั่นเพียร บ่ล้มเลิกง่ายๆ บ่ทอดทิ้งธุระง่ายๆ ในการที่จะต่อสู้กับการภาวนา กรรมฐานเนี่ย เพิ่นเรียนมาเหมือนกับอาจารย์เนี่ย อาจารย์เรียนกรรมฐานจากหลวงพ่อวีระมาแล้ว เมื่อรู้กรรมฐานของเพิ่นแล้วว่าเพิ่นต้องการบอกหยัง อาจารย์บ่ต้องไปปฏิบัติต่อหน้าหลวงพ่อเลย อาจารย์รู้แล้ว อาจารย์ก็ปฏิบัติอยู่ในกุฏิของอาจารย์นั่นแหละ อย่าปากอย่าพูดมาก ดูตนเอง อย่ามีเรื่องหลงสมมุติบ่ นี่ ฝึกตัวเอง ฝึกแต่ละขณะ แต่ละขณะ เห็นการเกิดดับ เกิดดับ บางเทื่อนี่ฝึกบ่สนใจต่างๆ เลย ให้มันผ่านมา ผ่านมา ดับ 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 อิหยังก็ดับ บ่สนใจ บ่สนใจ ดับ ดับ รู้แล้วดับ รู้แล้วดับ ในแต่ละวันมันจึงบ่ยึด บ่คิด บ่นึก บ่ปรุง บ่แต่ง ในเรื่องราวทางอื่นเขา นี่ กรรมฐานนี่เรียนมาแล้วปฏิบัติ บ่ต้องไปอวดอ้างต่อหน้าครูบาอาจารย์ จะมีสักกี่คนล่ะที่เข้าใจกรรมฐานในลักษณะนี้ โยมอย่าลืมนะ ในพระไตรปิฎกเล่มแดงๆ เนี่ยนะ โยมไปอ่านเบิ่งเลย มันมีนักบวชพระภิกษุสงฆ์เนี่ย หลายหมื่นหลายแสน นับบ่ได้นะ ที่เป็นลูกศิษย์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แต่ว่าลูกศิษย์เหล่านั้น บ่ได้แห่ขโยง พุทธเจ้านำไปไสก็นำไปตามก้นเด้ เพิ่นไปเจอที่สัปปายะ เรียนกรรมฐานจากองค์สมเด็จพระสัมมาสัมพุทธเจ้า เพิ่นก็อยู่เมืองนั่นแหละ เมืองเวสาลีแน่ เมืองกบิลพัสดุ์แน่ เมืองนั้นนี่ เพิ่นได้กรรมฐานแล้ว เพิ่นก็ปฏิบัติอยู่วัดของเพิ่น เมื่อเพิ่นปฏิบัติบรรลุแล้วเท่านั้น เพิ่นจะเดินทางไปเข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อเดินทางไป พุทธเจ้าก็รู้ทันทีว่า ผู้นี้นะเป็นลูกเฮา ลูกตถาคตเฮา เพราะว่าหยัง เพราะว่าปฏิบัติจนเข้าใจในสิ่งที่เพิ่นสอนแล้ว เห็นบ่ แล้วสิ่งที่เพิ่นสอนเนี่ย มันมีหลายวิธี บางคนเพ่งอสุภะ บางคนเพ่งจิต บางคนเพ่งสิ่งต่างๆ จนเฮ็ดให้ตัวเองหลุดพ้นมาได้ แต่เมื่อหลุดพ้นไปแล้วก็ย่อมเห็นสิ่งต่างๆ ว่า สิ่งทั้งหลายทั้งปวงบ่ควรยึดมั่นถือมั่น นะ โดยอาศัยการอ้างอิง โดยอาศัยความคิด อาศัยความรู้สึกที่มันเกิดขึ้นแต่ละขณะ แต่ละขณะ อ้างอิงจากหยังนะ อ้างอิงจากคำสอนบทหนึ่ง ตอนที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงประกาศพระศาสนาใหม่ๆ นะ อันนี้สำคัญมากๆ เลยสำหรับผู้ที่ภาวนาใหม่ๆ รู้อยู่บ่ว่าคำสอนที่ให้พระปัญจวัคคีย์ตังห้าบรรลุเป็นพระอรหันต์พร้อมเพรียงกันเนี่ย มันคือธรรมแบบใด อาจารย์เนี่ยเมื่อก่อนเนี่ยบ่ได้ให้ความสำคัญเด้ เมื่อก่อนเนี่ย เฮาสวดธรรมจักร เฮาก็สวดนะ สวดพอให้จำได้นะ บ่ไปเบิ่งบทสวดอนัตตลักขณสูตร เป็นพระสูตรที่เฮ็ดให้พระปัญจวัคคีย์ตังห้า พี่ มันมาตื่นตรงนี้ มันมาตื่นตรงที่ว่า ธรรมแบบใดที่เฮ็ดให้คนบรรลุเป็นอรหันต์ รู้บ่บัดนี้ ธรรมแบบใดที่เฮ็ดให้คนบรรลุเป็นพระอรหันต์ ธรรมที่เข้าไปศึกษาในรูปนามขันธ์ห้าแล้ว มองว่ารูปเป็นของบ่เที่ยง รูปเป็นทุกข์ รูปเป็นอนัตตา โดยมีคำอธิบายโต้ตอบกับปัญจวัคคีย์ตังห้า โดยพระพุทธเจ้าเป็นคนถามแล้วให้พระปัญจวัคคีย์ตังห้าเป็นคนตอบ รูปเป็นไฉน รูปเป็นของเที่ยงบ่ เป็นของบ่เที่ยง สิ่งใดบ่เที่ยง เป็นจั่งใด เป็นทุกข์ เป็นสุขหรือเป็นทุกข์ เป็นทุกข์ สิ่งใดเป็นทุกข์เนี่ย บังคับบัญชามันได้บ่ บังคับบัญชาบ่ได้ สิ่งใดที่บังคับบัญชาบ่ได้ สิ่งนั้นบ่แม่นตัวตน สิ่งนั้นเป็นตัวตนหรือบ่แม่นตัวตน พระปัญจวัคคีย์ตังห้าตอบแต่ละอย่างแต่ละอย่างว่า โอ้ มันจริงนะ สุขทุกข์เนี่ยมันเกิดขึ้นของมันเองเลย บ่แม่นเฮาอยากให้มันเกิดขึ้นเด้นะ มันอยากเกิดมันก็เกิด มันอยากทุกข์มันก็ทุกข์ แม้กระทั่งร่างกายเนี่ยก็นั่งเบิ่งเอานี่ อยากให้มันสุข แต่นั่งไปสักพักมันดันทุกข์ เห็นบ่น่ะ ความจริงมันปรากฏ ปรากฏ ปรากฏแต่ละขณะ แต่ละขณะแล้ว โยมสิเฮ็ดจั่งใด ดูเอา ศึกษาเอา นี่แหละเวลาเฮาพูดหลักความจริงกันมาเนี่ย อาจารย์ถึงรู้ไง เมื่อรู้แล้วอาจารย์หยุดทันทีนะ เมื่อก่อนเนี่ย โอ้ย นั่งสมาธิเลย นั่งว่าซั่น อยากได้หูทิพย์ อยากได้ตาทิพย์ อยากให้คนมายกย่องสรรเสริญว่า เฮาเนี่ยเป็นพระปฏิบัติดี ปฏิบัติชอบ เดินจงกรมกัน คนบ่เห็นก็บ่เดินเด้ สมัยก่อนน่ะนะ ไต้เทียนขึ้นมาเนี่ย ต้องให้หมู่เบิ่ง อ้างหมู่น่ะ โอ้ นี่กูย่างจงกรมกลางคืนมาเนี่ย เพราะหยัง เพราะมันบ่เข้าใจ จนกระทั่งได้มาฟังคำอธิบายว่าปฏิบัติเนี่ยเพื่อละความเป็นอัตตาตัวตน ละความเป็นเรา ปฏิบัติแบบไม่มีเรา ปฏิบัติแบบไม่มีใครได้อะไรเลย ถ้ายังมีใครได้อยู่ แสดงว่ายังมีภพชาติอยู่ เมื่อปฏิบัติถึงขั้นนี้แล้วเป็นจั่งใดในลักษณะที่ตามมานะ ปฏิบัติ ปฏิบัติ ปฏิบัติไป โอ้ มันเข้าใจ ยิ่งปฏิบัติยิ่งเข้าใจ เมื่อเข้าใจนะ ในหลัก ในหมวด ในธรรม ในคำสอนของครูบาอาจารย์แล้วนะ มันก็ออกมาในลักษณะที่เห็นนะ ยิ่งปฏิบัติยิ่งแจ่มแจ้ง ยิ่งเข้าใจในนโยบาย ในหลัก ในคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นี่แหละนะ อาจารย์จึงพยายามถ่ายทอดหลักความจริงขึ้นมาว่า อาจารย์บ่อยากให้โยมเนี่ยมาหลงติดกับสมมุติ บ่ได้มาหลงติดกับครอบกับครัว กับสิ่งที่มันนำมาซึ่งทุกข์ เจอของดีแล้วบวชเข้ามาเป็นพระ อยากจะตอบแทนโยมคักๆ โยม เว้าหล่อนๆ ซะ บ่มีสิ่งอื่นใดที่จะตอบแทนน้ำใจของโยม ที่นำข้าวปลาอาหารมาถวายมาเลี้ยงดูตัวครูบาอาจารย์ มีแต่หลักความจริง มีแต่แนวทางปฏิบัติ ที่จะเฮ็ดให้โยมประสบกับสุข กับความสุข โดยอาศัยการผ่านการปฏิบัตินะ แบบล้มลุกคลุกคลาน เอามาบอกมาต่อ เอามาบอกความจริง เพื่อให้โยมเนี่ยได้นำมาซึ่งการปฏิบัติ แบบบ่ต้องไปหลงนะ หลงผิดทาง เหมือนที่อาจารย์หลง เหมือนกับโยมเนี่ย โยมคิดว่าการทำจิตให้สงบเนี่ย มันคือที่สุดแล้ว มันบ่แม่นนะ การปฏิบัติที่สุดก็คือการละความโง่ความหลง ละอุปาทานขันธ์ของเฮา โดยที่บ่ต้องไปสนใจว่ามันสิสงบหรือมันบ่สงบ มันสิเป็นสมาธิหรือบ่เป็นสมาธิ มันจะมีหูทิพย์ตาทิพย์ขึ้นมาบ่ มันบ่ได้สำคัญตรงนั้น มันสำคัญตรงที่ว่าเฮาปฏิบัติแล้ว เฮาปฏิบัติตามเนื้อหาสาระที่พระเจ้าต้องการบอกเฮาบ่ เท่านั้น เริ่มต้นด้วยการดูตนเอง บอกตนเอง ย่างก็ย่างไป เมื่อยย่างก็นั่ง เมื่อยนั่งก็นอน ตื่นขึ้นมาก็เบิ่งเจ้าของ มันสิยากอิหยังเบิ่งเจ้าของ เบิ่งแล้วมันได้หยัง มันได้เห็นความจริง เหมือนกับอาจารย์นั่นน่ะ พานักบวช พาพระเพิ่นอยู่ อยู่แบบบ่ได้อิหยัง คนใดที่เขาคิดว่ามันจะต้องได้นะ เห็นบ่ เบิ่งง่ายๆ เด้อ วัดใดก็ตามที่เขาบ่เข้าใจคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เขาสิเน้นการก่อสร้างเด้ เขาสิสร้างวัตถุเพื่อหยัง เพื่อจะได้มีเครื่องเล่น เพื่อจะได้มีสิ่งที่ว่าเจ้าของสร้างผลงานให้แก่พระศาสนานะ สร้างขึ้นมาก็หลงในสิ่งที่ตัวเองสร้างนั่นแหละ แต่เขาบ่เข้าใจว่าศาสนาจริงๆ แล้วเนี่ย สมัยก่อนน่ะ เพิ่นก็อยู่ตามต้นไม้ ตามถ้ำ ตามเงื้อมผา แต่เพิ่นก็สามารถเฮ็ดให้บุคคลเหล่านั้นเนี่ย บรรลุเป็นพระอรหันต์ได้ ด้วยการมองดูความจริง ยกตัวอย่างง่ายๆ เหมือนกับท่านพาหิยะนะ ท่านพาหิยะบ่ได้เห็นสร้างหยังเด้ ท่านพาหิยะไปนั่งย่องย่ออยู่ข้างถนน ขอฟังธรรมพุทธเจ้า พุทธเจ้าแสดงธรรมโดยย่อว่า พาหิยะเห็นหยังสักแต่ว่าเห็น รู้สักแต่ว่ารู้ เพิ่นเข้าใจในเนื้อหาว่าสิ่งต่างๆ ที่มันปรากฏเนี่ยก็สักแต่ว่าเอา คันลองบ่ว่าล่ะ มันก็ว่างของมันอยู่นั่นแหละ เพิ่นเข้าใจในเนื้อหาในภาษิต เพิ่นฝึกจิตว่าง คำตอบเป็นจั่งใด คำตอบเพิ่นก็ปรากฏอยู่ต่อหน้าเพิ่น โอ้ ถึงแล้ว บรรลุแล้ว ขาดแล้ว แม้นร่างกายนี่แตกสลายไป เพิ่นก็บ่ได้เสียดายอาลัยอาวรณ์ ยกตัวอย่างง่ายๆ ตอนที่เพิ่นถูกงัวแม่ลูกอ่อนเนี่ยขวิดชนเนี่ย เพิ่นก็บ่ได้โต้ตอบหยังเด้ ถามว่า เอ้า ยกตัวอย่างถามคุณพ่อสายัณห์นี่แหละ นานๆ มาทีหนึ่งเนาะ ถามว่างัวมันสิมาชนเนี่ย ถามว่าเพิ่นมีขาบ่ เพิ่นสามารถแล่นหนีได้บ่ พาหิยะเป็นหยังคือบ่แล่นหนี เอ้า มันน่าคิดบ่โยมว่า เพิ่นมองเห็นว่ามันเป็นกรรมของเพิ่น กรรมที่เพิ่นไปตั๋วไปต้มไปเบียดเบียนเขามาก่อน อันนั้นมันเป็นเจ้ากรรมนายเวรของเพิ่น เจ้ากรรมนายเวรมาจากหยัง มาจากกับว่ามีหมู่เนี่ย ไปเที่ยวส่อง ไปเที่ยวโรงโสเภณีเนี่ย แล้วไปเห็นเครื่องประดับของหญิงโสเภณี วางแผนกับหมู่นี่ฆ่าหญิงคนนั้นเนี่ย นอนนำเขายังบ่พอ ยังฆ่าเขาเอาเครื่องทรัพย์สมบัติ ก่อนสิฆ่าเนี่ยหญิงนั่นรู้แผน แต่เฮ็ดหยังบ่ได้ เพราะสู้ชายเจ็ดคนเนี่ยบ่ได้นะ สุดท้ายแล้วก็ยอมให้ฆ่า ผูกอาฆาตไว้ เจ้ากรรมนายเวรมาถึงแล้ว สุดท้ายเพิ่นก็ยอมให้เจ้ากรรมนายเวรเบียดเบียนจนถึงแก่ความตาย ถามว่าเพิ่นโต้ตอบบ่ ถามว่างัวเหล่านั้นจะต้องไปตกอันนั้นอันนี้บ่นะ มันเป็นเรื่องของกรรมที่เกิดจากการผูกอาฆาต งัวทำแล้วงัวก็ต้องไปตกนรกของงัว เพราะหยัง เพราะว่าเพิ่นอาฆาตไว้ ตัวอย่างที่สองก็เหมือนกับพระเทวทัตนะ เคยฟังประวัติพระเทวทัตเนาะ คุณพ่อสายัณห์เนาะ พระพุทธเจ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้าบ่รู้หรือว่าพระเทวทัตจองเวรจองกรรม เป็นหยังพระพุทธเจ้าคือบ่บอกว่าเฮามีกรรมมีเวรกี่ภพกี่ชาติแก่พระเทวทัตนะ พุทธเจ้ารู้ทั้งที่รู้ เพราะว่าพระองค์เป็นผู้ที่รู้โลกอย่างแจ่มแจ้งแล้ว แต่พระองค์ก็บ่สามารถที่จะไปเบรกเรื่องของกรรมของที่พระเทวทัตอาฆาตพยาบาทได้นะ ปล่อยให้พระเทวทัตสร้างเวรสร้างกรรมขึ้นมา ทั้งที่เตือนแล้วบอกแล้ว เขาบ่ฟัง กรรมมันแฮงนะ กรรมมันแฮงจนสุดท้ายว่าเฮ็ดจั่งใดเขาจะคิดได้ของเขาเอง จนพระเทวทัตขอของห้าอย่างจากพระพุทธเจ้า เมื่อขอของห้าอย่างจากพระพุทธเจ้า เบิดทันทีเลยบุญ ผู้ใดไปขอของกับพระเนี่ยระวังดีๆ ผู้ใดมาขอ ระวังดีๆ เด้อเจ้า ฟังเรื่องนี้แล้วนึกถึงพระเทวทัตไปขอของห้าอย่างจากพระพุทธเจ้า ขอให้พระภิกษุสงฆ์รับแต่ผ้าบังสุกุล อย่ารับจีวร ขอให้พระภิกษุสงฆ์อยู่แต่ในป่า อยู่ในบ้าน ขอให้พระภิกษุสงฆ์อันงดเว้นจากข้าว จากเนื้อสัตว์ แสวงหากินแต่ผักนางอ่างหญ้า ให้อยู่แต่ในป่า บ่ให้รับเสนาอาสนะ ไปขอของจั่งซั้น ไอ้ซุมที่ว่าน่ะหลงเชื่อแล้วบัดนี้ว่าเพิ่นเคร่ง เห็นอยู่บ่ สุดท้ายแล้วพระพุทธเจ้ารู้ทันทีว่าผลที่มันตามมาคือหยัง สุดท้ายไปถืกเข่าพระโกกิยะบ่ อิหยังนี่ล่ะ กระแทกอก ป่วยเพียงจึงคิดได้ เมื่อคิดได้แล้วจึงอยากจะมาขอขมาพระพุทธเจ้า แต่พระพุทธเจ้าบอกว่าเธอจะบ่ได้เห็นพระพุทธเจ้าอีกเลย มาฮอดก็บ่ถึง บ่ได้เห็นหน้าพระพุทธเจ้าอีหลีนะ แผ่นดินสูบไปกินในเมืองนรกนะ ตอนแผ่นดินสูบก็ยังคิดบ่ได้ จนกระดูกคางกับลมหายใจเพียงเจาะติดแผ่นดิน จั่งถวายกระดูกคางกับลมหายใจ ถึงพระพุทธ ถึงพระธรรม ถึงพระสงฆ์ ถึงพระรัตนตรัยเป็นที่พึ่ง เห็นบ่ นั่น เบิ่งเอากรรมมันแรงขนาดใด เบิ่งกรรมของโยมบัดทีนี้ ไผบ่รู้จักกรรมวิบากกรรม เบิ่งลูกเบิ่งหลานโยมโลดบัดนี้ มันเฮ็ดจั่งใดกับเฮาไว้แน่ ลูกหลานบางคน สอนให้มันเป็นคนดี มันเป็นบ่ คิดว่ามันเป็นบ่ มันเป็นหยังคือหาแต่แนวทุกข์ใจ หาแต่แนวบ่สบายใจ มาให้พ่อให้แม่ ให้ปู่ให้ย่า ให้ตาให้ยาย ทั้งที่ว่ามันก็รู้อยู่ว่าปู่ย่าตายายนี่ฮักมันส่ำใด นั่นละเจ้ากรรมนายเวรเจ้า เจ้าบ่รู้ตัวเฉยๆ เจ้ามองแค่ว่าเขาเป็นลูกเป็นหลาน เขามาในรูปแบบของเจ้ากรรมนายเวร มาคอยเบียดเบียนบังเบียดให้จิตของเจ้านี่เศร้าหมอง ทางใดที่มันบ่เฮ็ดให้เจ้าเป็นทุกข์ เอ้า เดี๋ยวมันก็งัดฝาเฮือนไปขาย มันติดยาบ้ามา เดี๋ยวมันก็ขู่ฆ่าเจ้า อยู่เป็นสุขบ่ เว้าก็เว้าก็ อัน ญาติโยมที่เพิ่นมาเข้ากรรมฐานนั้น เพิ่นก็หนีลูกหลานนะ ลูกหลานขอเที่ยวขอแต่เงินไปซื้อยาบ้า บ่ให้มันก็ตีก็ด่าก็ขู่ก็เห็น เห็นบ่น่ะ มันเป็นจั่งใดบัดนี้ บ่เรียกว่าเจ้ากรรมนายเวร สิเรียกว่าอิหยัง มันคุ้มค่ากันบ่โยมว่า ฟังแล้วโยมยังมองบ่เห็นกรรมอีกหรือ ตัดได้บ่กรรมบัดนี้ ตัดบ่ได้ มันก็เหมือนกับที่อาจารย์พูดนั่นแหละ มันสินำจองเจ้าจั่งซั้นล่ะ ตราบใดที่เจ้ายังบ่เรียนวิชาพระพุทธเจ้า ตราบใดที่ยังบ่เรียนวิชาการปล่อยวางเนี่ย มันสิผูกจองจั่งซั้นล่ะ บ่เชื่อถ้าเบิ่งเด้อ ผู้ใดมีลูกสาว ระวังดีๆ แม่ยายพินบ่ แม่ยายนุชบ่ มีลูกสาว เดี๋ยวเขามาขอลูกสาวไป ยกลูกสาวให้เขาไปแล้ว บังเอิญเขาตีเขาฆ่าลูกสาว ผู้ใดทุกข์ พี่ ผู้เป็นแม่พี่ ทุกข์ย้อนหยัง ย้อนว่าเขาตีลูกเฮา ลูกเฮา เห็นบ่ ทั้งที่ว่ายกชีวิตนี่เขาไปจัดการชีวิตของเขาไปได้แล้ว เขาเรียกว่าหยัง แยกครัวแม่นบ่ แม่นอยู่บ่ แยกความรับผิดชอบว่า สูเบิ่งแยงกันเด้อ สูมีลูกมีเต้า สูก็ดูแลกันเอาเด้อ แม่นอยู่บ่ เฮาสั่งลูกสาวจั่งซั้นแม่นบ่ แต่เมื่อทราบข่าวปุ๊บนะ แยกไปแล้วปุ๊บ จิตมันยังทุกข์อยู่ มันยังยึดว่าเป็นของเฮา ของเฮาอยู่ นั่นน่ะ อาจารย์จึงบอกว่ามันตัดขาดได้ง่ายบ่ กรรมเนี่ยน่ะ เนี่ย คันโยมเรียนวิชาปล่อยวางน่ะ โอ้ กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรมนะ ลูกของโยม ถ้าเขาทำคุณงามความดี เขาศึกษาเรื่องศีลเรื่องธรรม เขาสอนผัวสอนลูกสอนเมียให้ตั้งในศีลในธรรม เหตุการณ์เหล่านั้นสิบ่เกิดขึ้นเลย เชื่ออาจารย์ เหมือนกับเฮาฟังธรรมะ แล้วเฮาสอนธรรมะ บอกลูกบอกหลานให้มีหิริ ให้มีโอตตัปปะ สอนผัวนะ ก่อนผัวกับเมียเนี่ย อาจารย์บอกเด้อ คันเขาฮู้เอาจักศีลหลักศีลธรรมเข้าไปตกลงกันก่อน ก่อนสิแต่งสิติ สิอันนั้นกันเนี่ย ให้เฮ็ดกติกากันไว้ก่อน ถ้ามื้อใด เวลาเฮ็ดกติกาน่ะ ต้องบันทึกวิดีโอไว้ มื้อใดที่เขาเฮ็ดผิดวิดีโอปุ๊บ เปิดวิดีโอนั่นขึ้นมาเลย เฮ็ดเช่น ห้ามตี ห้ามฆ่ากัน ห้ามนอกใจกันจั่งซี้ คันมื้อใดนอกใจกันเนี่ย ทรัพย์สมบัติที่ได้มาเนี่ย จะต้องปันเคิ่ง บ่ปันเคิ่งก็ต้องยกให้ผู้นี้มากกว่านะ ฝ่ายที่เฮ็ดผิด คันฝ่ายหญิงเฮ็ดผิดก็ต้องยอมรับหลักฐานกับข้อกติกาที่เฮาตกลงกันไว้ คันมื้อใดตีฆ่ากัน นอกใจกัน ต้องเอาไปคืนพ่อคืนแม่เขา นี่ ต้องยอมเซ็นใบหย่าเลิกลากันโดยดี นี่ คันเขาฉลาดเขาเฮ็ดจั่งซี้ไว้ อันนี้อีหยังเนี่ย โยมบ่ฉลาด อยากได้เงินเขาเด้ อยากได้เงินค่าดอง เว้าปานเจ้าของมีลูกสาวเด้ อยากได้เงินค่าดองเขา เขามาขอเท่าใด โอ้ย เขาขอไป 200,000 เอาลูกสาวเจ้าของไปใส่ปานทาสนั่นสินะ เห็นแก่เงินเป็นจั่งใด ลูกสาวเจ้าของเป็นทุกข์ สิเอากลับคืนมาก็บ่ได้บัดนี้ เขาสิขอค่าดองคืนบัดนี้ เป็นจั่งใด นั่นน่ะ เบิ่งเอาโลดนั่นน่ะ เนี่ย ให้คันเฮ็ดกติกาคือจั่งอาจารย์เว้าเนี่ย คิดเบิ่งเอาเด้อ คุณพ่อสายัณห์เด้อ นะ บ่ทุกข์ มื้อใดมันเฮ็ดผิด มึงเฮ็ดผิดมื้อใด กูไปเอาลูกสาวกูคืนมามื้อนั้นเด้ นั่น จบบ่ จบ บันทึกไว้เรียบร้อยแล้ว จำไว้เด้อ ไม่ใช่พิน ไม่ใช่นุช เว้าหยอกไปซื่อๆดอก นี่ บอกไว้ คันเอาหลักศีลธรรมเข้าไปใส่ในชีวิตแล้ว เฮาสอนเขานะ ให้รู้จักศีลทาน มันช่วยเหลือเฮา มันอุปถัมภ์ค้ำชูเฮา ให้มีแต่ความสุข ให้มีแต่ความเจริญนะ ผัวบ่นอกใจ เมียบ่นอกใจนะ อยู่กันฮอดมื้อเฒ่ามื้อตายก็อยู่ได้จั่งซี้ นี่แหละให้พิจารณาดูเลยนะ เพราะฉะนั้นแล้วให้เก็บไปคิดพิจารณาดูเนาะ เอาละ สมควรแก่เวลาเนาะ ก่อนที่ทิ้งท้ายนี่ก็จะขออ่านใบปวารณานะ เพื่อญาติโยมทางบ้านได้อนุโมทนาสาธุในทานที่นะ บุคคลที่ยินดีในทานมาได้ถวายนำกันเนาะ การยินดีในทานก็เป็นบุญตัวหนึ่งนะโยมนะ ส่วนคนที่มาทำบุญนำทานเนี่ยก็จะได้อานิสงส์เพิ่มขึ้นเนาะ ได้บุญเพิ่มขึ้นนั่นเองเนาะ ก็ขออนุโมทนาสาธุกับคุณแม่น้อย เย็นสุรี บ้านเนินโพนทองเนาะ ถวายปัจจัยจำนวน 100 บาท เพื่อชำระหนี้สงฆ์ สิ่งของนำมาถวายมีน้ำปานะ ขออุทิศส่วนบุญส่วนกุศลให้คุณพ่อคุณแม่แล้วก็ญาตินะ ก็ขออนุโมทนาสาธุนะ ขออนุโมทนาสาธุกับคุณพ่อนิสัยบ่ ม่นบ่ คุณพ่อนิสัยเนาะ แม่พินเนาะ อุปไสยเนาะ บ้านห้วยแสงเนาะ ถวายปัจจัยจำนวน 200 บาท เพื่อชำระหนี้สงฆ์นะ สิ่งของนำมาถวายมีเครื่องดื่ม ขออุทิศส่วนบุญส่วนกุศลให้คุณพ่อคุณแม่แล้วก็ญาตินะ ก็ขออนุโมทนา สาธุ ขออนุโมทนาสาธุกับคุณแม่บัวลอย ศรีวลินเนาะ บ้านกุนนาขาม ถวายปัจจัยจำนวน 100 บาท เพื่อบูชาธรรม สิ่งของนำมาถวายมีข้าวสาร น้ำดื่ม แล้วก็บักม่วงหน่อไม้เนาะ ขออุทิศส่วนบุญส่วนกุศลให้คุณพ่อคุณแม่นะ ก็ขออนุโมทนา สาธุ ขออนุโมทนาสาธุกับคุณยายอินทวา ขันทองคำเนาะ บ้านวังเวิร์นเนาะ ถวายปัจจัยจำนวน 100 บาท เพื่อเป็นค่าน้ำค่าไฟนะ ก็ขออนุโมทนา สาธุ ขออนุโมทนาสาธุกับนางสมทรงเนาะ ปุกกะนะนะ บ้านวังเวิร์นเนาะ ถวายปัจจัยจำนวน 500 บาท เพื่อเป็นค่าน้ำค่าไฟนะ ก็ขออนุโมทนา สาธุนะ ขออนุโมทนาสาธุกับคุณพ่อแดง แม่ทวิน ศรีมาชัย บ้านโนนสูง ถวายปัจจัยจำนวน 100 บาท เพื่อบำรุงวัด สิ่งของนำมาถวายมีอิชิตัน แล้วก็ผลไม้เนาะ ขออุทิศส่วนบุญส่วนกุศลให้บิดามารดา แล้วก็ลูกสาวนะ ก็ขออนุโมทนา สาธุนะ ขออนุโมทนาสาธุกับคุณพ่อทองใส คุณแม่หวานใจ ธรรมบุตรนะ ถวายปัจจัยจำนวน 100 บาท เพื่อบูชาธรรม ขออุทิศส่วนบุญส่วนกุศลให้บิดามารดาตนเอง แล้วก็เจ้ากรรมนายเวรนะ ก็ขออนุโมทนา สาธุ ขออนุโมทนาสาธุกับคุณแม่ดอกไม้ จักรชัย บ้านห้วยแสง ถวายปัจจัยจำนวน 100 บาท เพื่อบูชาธรรม ขออุทิศส่วนบุญส่วนกุศลให้บิดามารดา แล้วก็ตนเองนะ ก็ขออนุโมทนา สาธุ ขออนุโมทนาสาธุกับคุณพ่อสายันเนาะ พันพรหมเนาะ บ้านพังโคน ถวายปัจจัยจำนวน 1,000 บาท ขออุทิศส่วนบุญส่วนกุศลให้กับเจ้ากรรมนายเวรนะ ก็ขออนุโมทนา สาธุ ขออนุโมทนาสาธุกับคุณยายสมทรง น้ำสีฐาน บ้านค้อนสาย ถวายปัจจัยจำนวน 200 บาท ขออุทิศส่วนบุญส่วนกุศลให้นายสุวรรณภูมิ เทียนขาวนะ ก็ขออนุโมทนา สาธุนะ ก็ขออนุโมทนาสาธุเด้อกับญาติโยมที่มาร่วมทำบุญทำทานเนาะ อุทิศส่วนบุญก็ดี หรืออุทิศให้ตนเองก็ดีนะ ถ้าเฮามีจิตประสงค์ที่จะให้เนี่ย ย่อมถึง สำหรับผู้ที่วายชนม์นะ เฮาต้องเชื่อในพลังของคุณความดีที่เฮาได้กระทำไป เพราะว่าบุญตรงนี้บ่ได้เป็นของผู้ใด เป็นของเฮาทั้งสิ้นนะ องค์สมเด็จพระสัมมาสัมพุทธเจ้ายังสรรเสริญนะ ในเรื่องของบุญอยู่นะ ตราบใดที่ยังเข้าถึงนิพพานบ่ได้ บุญนี่แหละย่อมเป็นที่พึ่งของเฮาเนาะ ให้พิจารณาดูก็แล้วกันเนาะ เอาละนะญาติโยม อาตมาก็พูดมาก็เห็นว่าสมควรแก่เวลาแล้วล่ะนะ ก็จะได้ขอยุติการบรรยายธรรมะ เป็นธรรมะของวันที่ 10 มิถุนายน 2568 เนาะ สุดท้ายนี้อาจารย์ขอส่งกำลังใจให้ญาติโยมญาติธรรมที่กำลังหมั่นประพฤติดี ปฏิบัติชอบตามคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ด้วยการเจริญศีล สติ สมาธิ และปัญญา จงหมั่นพัฒนาฝึกฝนอบรมตนไปจนกว่าเราท่านทั้งหลาย จะเข้าถึงความวิมุตติหลุดพ้นได้ด้วยกัน ทุกคนทุกท่านเถิด ขอเจริญพร